লালাখাল পয়েন্ট এলাকায়। আমরা আপনাদেরকে দেখাবো লালাখালের এই পয়েন্টের যে অবস্থা। আমরা মোটর বাইক নিয়ে এসেছি এবং এখানে অনেক পর্যটকরা এসেছেন ইতিমধ্যে গাড়ি করে। আমরা সব বিষয়ে আপনাদের কাছে উপস্থাপন করার চেষ্টা করব। অবশ্যই আজকে আছি জৈন্তাপুরের লালাখাল এলাকায়। লালাখাল থেকে আমরা আপনাদেরকে ছোট্ট একটি ভিডিও উপস্থাপন করছি। আশা করি আপনারা সাথে থাকবেন। ওকে, দেখো এবারে। আমার গিয়ারের তার ছিঁড়ে গেছে আপনার এখানে। গিয়ারের তার ছিঁড়ে গেছে নি? আচ্ছা, যাই হোক। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে লালাখাল, কিতা অইছে? তার ছিঁড়ে গেছে। ওখান ছিল নি? ও, আপনারে মাতাই যাও। এখন আনা গিয়া তাড়াতাড়ি যাওয়া অইতো না নি? বানতাম অইছে। বান্ধিলাম। রুল ভাই। না, বেচারা আমার ফোন লাইনে তো নয়, এখন তো মানে গাড়ি বা কোনো জানে না। ও চাচা, এখানর নাম কিতা? লালাখাল নি? লালাখাল তো নৌকায় যায়, তিন কিলা? মানে এখানর নাম অইলো আপনার খাফরাঙ্গি, কিন্তু ডাকইন লালাখাল। লালাখাল অইলো হবার আর হবার। আর এখান অইলো খাফরাঙ্গি, অইলো ডাকইন লালাখাল। লালাখাল বেড়াই যাইন যে, এন থাকি নৌকায় যাওয়া লাগে না কিতা? নৌকায় যাওয়া লাগে। এখন এখানর নাম অই গেছে লালাখাল। না কিতা? নৌকায় এন থাকি কত টেকা ভাড়া? ঘন্টা 600 টেকা। তোর বেটা, তোরে মাতাইছি নি? ঘন্টা হ্যাঁ? ঘন্টা কত? ঘন্টা 600 টেকা। 600 টেকা ঘন্টা করি নি? 1 ঘন্টা 600 টেকা। হ্যাঁ। 2 ঘন্টা লাগি 1200 টেকা। আস্তা দিনর লাগি কত? আস্তা দিনর লাগি 1200 টেকা। তে যে ঘন্টা 600 অইলো কিলা? আস্তা দিনর আপনারা যা যত সময় ইচ্ছা। ইনা পানি আছে নি এখন লালাখাল? দেখার মতো কিতা আছে? দেখার মতো চা বাগান আছে, জিরো পয়েন্ট আছে, বালুচর আছে, এখানে গিয়া গোসল উসল করতে পারবে। চা বাগান তো আইলাম ও ন আছে, বা আইবার সময় দেখলাম ও হরিপুরও ন। লালাখালের চা বাগান গুলো তো মানে আলাদা নি? আলাদা। আলাদা সুন্দর। আলাদা সুন্দর। লালাখাল যাইতে নৌকা কত সময় লাগে এন থাকি? এখান থেকে যাইতে লাগবো আধা ঘন্টা। মাত্র নি? নৌকা কতটা আছে? নৌকা আছে ফুল 80টা। 80টা। আর সারিঘাট থাকি তো দেখি নৌকা যায় লালাঘাট, লালাখাল। নৌকা থেকে কিনতে গেলে 2500। আর হোটেল কার ইখান? তোমরা হোটেলে কেমন ব্যবসা অর? ভালা উলা অর না। খুব ভালা অর। ভালা অর না নি? যাই হোক, লালাখাল এলাকায় আমরা আছি। এই এলাকার যে অবস্থা বা পয়েন্ট যেটা আছে, সেটা আমরা আপনাদের কাছে উপস্থাপন করলাম। এখানে একটি হোটেল আছে, যেটা ভালো ভালো গ্রামীণ খাবার পাওয়া যায়। হ্যাঁ, কিতা আছে? গরুর দুধের চা। গরুর দুধ? জি। গরুর দুধর চা খাইন নি বেটা? ই কিতা কয় রো? গরুর দুধর চা বুলে? গরুর দুধর চা অয় কিলা? হ্যাঁ। তো খুবই সুন্দর এলাকা আপনারা দেখছেন। এই এলাকার কিতা বা? ভালা আছো নি? তুমি কই থাকি আইলায়? টিপ লইয়া আইছো নি? টিপ লইয়া কোন জাগা থাকি? ও, কোন সময় আইলায়? 5 মিনিট অই যায়নি। ও বা যায়নি লালাখাল? ও কোনাবাদি? আচ্ছা, এগু কিতা হোটেল মনে কয়? এগু থাকা যায় না কিতা? আচ্ছা, আচ্ছা। বাক্কা উন্নত অই গেছে পয়েন্ট। বউত আগে আইছলাম, দেখছি ইতাত পয়েন্ট ইলা আছিল না। অনো একটা সাইনবোর্ড আছিল কুনানো। লালাখাল কালীগঞ্জ বাড়ি দেখা যায়। যাই হোক, আমরা আছি লালাখাল। ও বায়নি লালাখাল। ও বায়নি চাচা লালাখাল। ও বায়নি লালাখালর রাস্তা তো নোংরা দেখা যায় ইটা। ও ভাই, উপরে দিনি? আচ্ছা, আচ্ছা, আচ্ছা। কেমন পর্যটক অকল আইরা অখন? এইটা কিতা ওটা? রিসোর্ট থাকার লাগি নি? খাওয়ার লাগি নি? ভিতরে থাকার জাগাও আছে নি? হোটেল নি? ও উপরে নি না কিতা? ওলা বিল্ডিং নি না বিল্ডিং ছাড়া? এটা ভাড়া কেমন? কদিনে? এক মাসে না এক বছরে? এক রাইতে 35,000। কয়জন? ভাইসাব, আপনে হোটেল তুকাইরা পাইছইন নি? ও, ওগু 35,000 টেকা এক দিনে। হয়, হয়। ফ্যামিলি লগে রাখা লাগবো, ফ্যামিলির লগে কাবিন নামা লাগবো না ছাড়া? তে অত টেকা তো, ইটা তো কাবিন নামা ছাড়া অইবো। 35,000 টেকা। ইটা ভাড়া, অতিরিক্ত ভাড়া অইগেলো না নি? হ্যাঁ? মাইনষে দের। যাই হোক, ইতা যারা কাবিন ছাড়া এরা দিবো অত ভাড়া, নাইলে তো অত ভাড়া কেউ দিতো নায়। না কিতা রে নুরুল ভাই? হ্যাঁ? খাবি নালায়ও দিরা নি? দিয়া যাইরা নি? আরে খাবি নালা যারা তো ফুল ফ্যামিলি আইলে মনে হয় তারা থাকইন। না, ফুল ফ্যামিলিও থাকে, আর সিঙ্গেলও আছে। সিঙ্গেলও আছে। এমনে কুনু ঝামেলা মামেলা অয় নি? ঝামেলা মামেলা নাই? কেনে ইনকোয়ারি টিনকোয়ারি অয় না নি? পুলিশ উলিশ অয় না নি? ও, তে তো এলাই বুঝছি রে বাবা, কাবিন ছাড়া উড়া থাকা যায়। সমস্যা অখানো। অর্ডার লইয়া আইতে অইব। হাছা নি? তে তো সেফ আছে। মানে 35,000 টেকা দিলে একবারে নিরাপদ অই গেলে। না কিতা? বুঝছো নি রো? একবারে ঘন্টাকে নিরাপদ অই গেলে 35,000-এ। যদি নিনো থাকলে আর ধরাধরিও নাই। ঠিক আছে? হ্যাঁ? আয়, ঠিক আছে। তে তো আমি মনে করলাম ও যে, যেতা আসামি উসামি আছে, এরা মনে হয় থাকিত। আস্তা বছর লাই কন্ট্যাক্ট করিয়া। ইলা অইতো নায় নি? তো যাই হোক, আমরা আছি লালাখাল এলাকায়, অনেক সুনামধন্য একটি পর্যটন স্পট। এই স্পটের এখানকার অবস্থা অনেকটা উন্নতি হয়েছে, রিসোর্ট হয়েছে, অনেক ভালো ভালো কিছু আছে। কারণ এর আগে কয়েক বছর আগে আমরা এদিকে আসছিলাম, কিন্তু তেমন ভালো কিছু দেখা যায়নি। এখন কিছুটা ভালো দেখা যাচ্ছে। তবে বিশেষ করে লালাখালের যে সৌন্দর্যটা আছে, সেটা আসলে এখন হয়তো অনেকটা কম দেখা যায়। এটা পানির সময়টা অনেক বেশি। লালাখালের সৌন্দর্য কোন সময় বেশি? কোন সময় বেশি সুন্দর লাগে? পানির সময় নি নাকি না? আর এখন একটু কম না নি? এখন পর্যটক অকল কম না বেশি? এখন পর্যটক বেশি, আর পানির সময় সুন্দর বেশি, পর্যটক কম। তো পানির সময় বৃষ্টির কারণে অনেক পর্যটক অকল আয় না মনে হয়। হয় না। তো কেমন আছে পর্যটক, কি পরিমাণ আর? অভাব নাই। 300, 400, 500 গাড়ি আছে। ইটা কিতা ফ্রি দিবায় নি তুমি? ফ্রি নি? তে কিলা? টেকা দি নি? ভাড়া নি, ভাড়া? আচ্ছা নি। লালাখাল কালীবাড়ি জামে মসজিদের জন্য সাহায্য নেওয়া হচ্ছে। তো আমরা এই মুহূর্তে লালাখালের এই যে মূল জায়গাটা আছে, যেখান থেকে নৌকায় যেতে হবে, সেই জায়গাতে আমরা আছি। অবশ্যই আপনারা দেখছেন যে লালাখালের যে অবস্থান এবং পরিস্থিতি। ওখান থাকি লালাখাল যাইন নি? ওখান থাকি? ওটা লালাখাল নি? তে যাইন কোন নৌকা লইয়া? বুঝছি না। মানে নৌকা পানিত, নৌকা লাগি যায় শুনলাম নিচেদি। এটা তো ভাই আমরা জানি না, আমরা হইলাম গিয়ে গাড়ির ড্রাইভার। তোরা গাড়ির ড্রাইভার তো আজ আর বেশি বেশি জানার কথা। প্যাসেঞ্জার উঠলো, গেলাম, মাতলো, নৌকা লাগি যায়, সুন্দর নাই। তো কুমেদি যায়, লালাখাল কুমেদি যায়? ডাইনে না বাউয়ে? নৌকায় কুনবায় লইয়া যাইবো ভাই, পুরা কইতাম পারবো না। না, ডাইনে যায় না বাউয়ে যায় লালাখাল? তাহলে যায় বামে দি। যে যেবায় যায় ভাই। কথা নেই। ইটা হইলো কি কিতা বা জৈন্তাপুরর ঐতিহ্যবাহী লালাখাল পর্যটন স্পট। তো পর্যটন স্পটে এখানে নৌকা আছে প্রায় 100-র মতো, যারা এখান থেকে ভাড়া করে নিয়ে যান লালাখাল ঘুরতে। তবে সারাদিনের জন্য 1200 টাকা বোধ হয় নেয় নাকি? ঘন্টা প্রতি নিলে 600 টাকা। আর সারাদিন ওই যে যদি নিলে মনে করেন 1200, 1300, 1400, 1500, 2000, 1500 এরকম নিয়ে যেতে পারে। আর 1 ঘন্টা ঘুরিয়া আইলে 1200। 1 ঘন্টা নৌকা দৌড়াইলে 1200 টাকা। তো যাই হোক, এটা হচ্ছে লালাখাল। লালাখালের এই যে পানির যে অবস্থা, সেটা তো আপনারা দেখতেই পাচ্ছেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে সিলেটের পর্যটন স্পট লালাখাল। লালাখালের যে অবস্থা, আপনারা যারা লাইভে আছেন অবশ্যই শেয়ার করবেন। আমরা আজকে আছি আপনাদেরকে জৈন্তাপুর এলাকায় আমরা আছি, আপনাদেরকে দেখানোর চেষ্টা করব জৈন্তাপুরের যে অবস্থা এবং পরিস্থিতি, সেই বিষয়টি আপনাদের কাছে উপস্থাপন করছি। তো এখানে ভাই সাহেব, কই থেকে আইরায়? একটু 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 বও। কোন থেকে আইরায়? না, গেছলায় কই? মানে লালাখাল দেখাতে গেছলায়। কিতা দেখলায়? ভালা লাগছে নি? কিতা কিতা আছে এখানে? দেখার মতো আপনার কউক্কা। পানি আছে আর বালি আছে, তারপর চা বাগান আছে। পানি, বালি, চা বাগান। এগুলা আর আপনার জকিগঞ্জ হিবা নাই নি? জি? আপনার আছে, আছে। তে কোনটা? যাই হোক, ঐতিহ্যবাহী লালাখাল আছি আমরা, অবশ্য লালাখালর সৌন্দর্য দেখানোর লাগি আমরা তো আর আছিও। আপনারা দেখরা, আমরা সব সময় চেষ্টা করি আসলে বাস্তবমুখী ভিডিওগুলো তুলিয়া দেওয়ার লাগি। আর একদম বাস্তবমুখী ভিডিও, এখন আছি লালাখালর ঘাটো, যেখান থাকি নৌকায় যাইতে অইবো আপনার রিজার্ভ করিয়া লালাখালর চা বাগান দেখার লাগি এবং জিরো পয়েন্ট দেখার লাগি। বাদে জিরো পয়েন্ট একটা আছে। জিরো পয়েন্ট নাই নি? ইবায় কোনো ইন্ডিয়ার বর্ডার উডার নাই নি? বর্ডার পাওয়া যায় না নি? মিলে নি? তা আচ্ছা, ধরো ওখান কইছি বলা লালাখাল। তো ও দেউক্কা, অনেক যাইরা, অনেক আইরা। তো কিতা রে ভাই, এন্ডি কিতা কইতাম, আমি যাইতাম পারলাম না একটা দিন, ওটা হইলে করে এসে। ও দেউক্কা, এর মাঝে তোমার হতা নৌকাও আছে দেখি, ফিসফুট নি কান? স্পিড বোট নি? ও ভাইসাব অকল, কোনান থাকি আইছইন? কোন জাগা থাকি আইছইন? হবিগঞ্জ থাকি হকল আইছইন নি একলগে? মানে কিজাত গাড়িয়ে? হাইয়েস্ট কিতা কিতা দেখলা এতে? ভালা লাগছে নি? মানে কোন কোন জিনিস ভালা লাগছে? হ্যাঁ? পানি ভালা লাগছে নি? দুইটা পার্ট, একটা হচ্ছে সাদা পানি, একটা নীল পানি, দুইটা ভালা লাগছে সবচেয়ে। মানে পানি, সাদা পানি, নীল পানি দুটা আছে? জি, জি। আর কি চা বাগান দেখেছেন? চা বাগান দেখেছি, একটু উপরে, সামান্য কিছু, ভিতরে যায় নাই, তো অনেক সুন্দর। মানে ভালা লাগছে না? হ্যাঁ, অনেক ভালো লাগছে। কত টাকা গেল আপনার নৌকা ভাড়া? আমরা আসছি দুইটা হাইয়েস্ট মিলে আপনার বন্ধু বান্ধব 22 জনের মতো। হ্যাঁ। তো এখান থেকে ভাড়া লাগছে আপনার 10,000, আর এখান থেকে নৌকা ভাড়া লাগছে আপনার 1500। দুই নৌকায় 1500 নি? কতক্ষণ? দুই নৌকা কতক্ষণ করছেন? দুই নৌকায় 2 ঘন্টা। ও, 2 ঘন্টায় হয়ে গেল নিতে? 2 ঘন্টা। 2 ঘন্টা দুই নৌকা 1500 নিছে নি? জি, জি, জি। তে তো কম নিছে দেখা যায়। কমই, ভাগ্য ভালো। এই যে এর আগে কে আসছিলেন আর? না, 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 এর আগে ওনারা ফার্স্ট আসছে, ওনারা ফার্স্ট। তে তো আজকে ওনারা হলে মানে লিডার, আপনাদের লিডার, হ্যাঁ? ওনারাই সব টেকুল দিয়ে নিয়ে আসছে। কোন উনি? না, ওই যে, একটা কিছু বলো, কিছু বলো ভাইয়া। তো যাই হোক, কোন জায়গা থেকে আসলে? হবিগঞ্জ থেকে? যাই হোক, আমার হবিগঞ্জর ভাইসাব অকল, তরুণ যুবক ভাইসাব অকল আইছইন আজকে সিলট। আমারও সুন্দর আর সিলেট ঘুরিয়া তো সিলেট তো নাই হবিগঞ্জ। হ্যাঁ, সিলেট, সিলেট, সিলেট বিভাগে। সিলেট বিভাগে। তো অনেক ভালো লাগতেছে, আপনারা দেখেন যে তারা সবাই মিলে, বন্ধু বান্ধব মিলে আসছেন। তবে আমরা মনে করি লালাখাল কি আছে জানি না, তবে তাদের কাছ থেকে শুনলাম যে অনেক ভালো জায়গা। অনেক সুন্দর, সবাই আসেন, দেখেন, ভালো লাগবে। হ্যাঁ, ভালো লাগবে, হ্যাঁ। আসেন, হালকা রৌদ্রের মধ্যে আসেন, সন্ধ্যাবেলা এসে মজা পাবেন না। আর যদি পানির সময় আসি? পানির সময় আসলে বেশি একটা ভালো লাগবে না। সেই লাগবে, সেই লাগবে, ভিডিও অনেক সুন্দর, বালুগুলা পাইবেন না, শুধু পানি আর পাহাড়, আর কিছু পানি আর পাহাড়। এখন শুধু বালি পাওয়া যায়, তিনটা জিনিস পাওয়া যায়। আচ্ছা, বালি সাইডটা নিতেছেন সাথে নাকি? বালি কিছু নেন। আসলে নেক্সট টাইম কিন্তু যে আসেন সিঙ্গেল আসা যাবে না। মানে সবাই নিয়ে আসতে হবে। আচ্ছা, আচ্ছা, এখানে এই যে, এ ভাই, এখানে তো সাদা পানি, সাদা পানি। না, আমি বলছি। গার্লফ্রেন্ড সাথে নিয়ে আসলে অনেক এনজয় হয়, হ্যাঁ? মজা লাগে। ভালো, ভালো। আচ্ছা, তো যাই হোক, অনেকেই আসছেন লালাখাল, তো আমি জিগাইতাম আছলাম ভাই সাহেব, এখান কইলায় না তো। ওই যে কচ্ছা পানি বলছেন না, কি পানি? নীল পানি। নীল পানি আর বালি খুব ভালো লাগছে, কিছু সাথে নেওয়া যায় না? এগুলো ওই যে ওই জায়গায় এনে চাষ করার জন্য আপনাদের ওখানে। যদি বলে চাষ করে তো অবশ্যই নিতাম। ও, চাষ করা যায় না? স্মৃতি হিসেবে নেওয়া যেত, কিন্তু বোতল আনি নাই তো আমরা। ও, পানি তো কমপক্ষে নিয়ে যাইতে পারতেন ভাই, এত টাকা খরচ করছেন, কমপক্ষে পানি তো নিয়ে যাইতেন। এই যে আমার বন্ধু নিছে, আমার বন্ধু নিছে, নিছে, নিছে। কই দেখি? হালকা দেখা, হ্যাঁ? হ্যাঁ। কই? পানি তো পড়ে না। না, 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 এটা হইব না, এটা হইব না। এই যে বালু আছে, ঠিক আছে, কিন্তু আমি ফ্রিজে রাখবো, এই যে বালু। ও, ঠিক আছে, ঠিক আছে, very good, good, জ্ঞানী, জ্ঞানী মানুষ, জ্ঞানী মানুষ। দেখছো, কেউ দেখাইতে পারছো? খুব সুন্দর, খুব সুন্দর। তা যাই হোক, অনেক মজা হচ্ছে, অনেকেই মজা করছেন বন্ধু বান্ধব। আসলে বেড়ানোটা স্বাস্থ্যের জন্য ভালো, তবে সেই বেড়ানোটা থাকতে হবে নিরাপদ। নিরাপদ হলে এটা ভালো, মানুষের মেধা মজবুত হয়। সিলেটের ম্যাগাজিন, সিলেটের magazine YouTube channel, এখানে বইসা বইসা ঢুকেন, বইসা বইসা ঢুকলে দেখতে পারবেন, বুঝছেন? এখন ঢুকেন, লাইভ দেখতে পাবেন। ইউটিউবে গিয়া সিলেটের ম্যাগাজিন লেখেন। হ্যাঁ, হ্যাঁ, চলগেট। Thank you, thank you, thank you. আমরা সিলেটের ম্যাগাজিন টিভির পক্ষ থেকে অসংখ্য ধন্যবাদ আপনাদের। হ্যাঁ, যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি বা করছি। এটা হচ্ছে কি ভাই, এটা কি লালাখাল না? বয়স একটু বেশি হলে ভুল পড়ে যায়, যেটা আমার হচ্ছে আর কি ইদানিং। তো এই জন্যই আমরা লালাখালে আছি। তো উনি চকলেট এটা দিছেন, আমারে বিপদে ফালাইছে। এটা ধরো ভাই, একটু চকলেটটা ধরো, এটা আমার জেবো একটু কষ্ট করে দাও। হ্যাঁ, না খাইবা? না। আচ্ছা, তো যাই হোক, আমরা, হ্যাঁ, নিচে আর কিতা করতা? নিচে তো তাও। হ্যাঁ। আইলা যখন আমরা জৈন্তাপুর চা বাগানর এলাকা, পর্যটন এলাকাত আইলা, তারারে একটু দেখাই। ও ভাই সাহেব, ই ঘর ইখান কিতার লাগি ওখান? ওখান ঘর কিতার লাগি? ওটা দোকান নি? কিতা কইতাম? ওই নি? খুব সুন্দর দোকান বা। ইতা দোকান আছে নি তোমার জৈন্তাত? ইটা কিতা ইটা? পিস 10 টাকা নি। খাইতে কিতা ওটা মসুর গুঁড়া লবণ দিয়া নি। এ, তুমি মাততা পারো না নি? ও ভাই সাহেব, মাততা পারো না নি? তে মাতিও, মাঝে মনে অইবো তুমি আউয়া মনে অয়। অত বড় বেটা, হ্যাঁ? দাম অইলো 30 টাকা, এক পিস। আচ্ছা। কামরাঙ্গা নি? খাইলে মনে অয় 5 টাকা করে খাইতে পারবে। ইটা কিতা? ইটা টেঙ্গা কামরাঙ্গা। গাছো ধরে নি? ও, ইটা কিতা? ও ঘর ইখান কিতা? ইখানো কিতা থাকে? দোকান, দোকান। দোকান নি? কই তো বন্ধ না দেখি। কত করি পিস ইটা? পিস কত? না খাইলে 30 টাকা। না খাইলে 30 টাকা নি? আচ্ছা রে, ওই জন্য। সুন্দর সুন্দর কামরাঙ্গা আছে। ভাই। তো যাই হোক, আপনারা দেখেন এখানে এই যে লালাখালে যাবার জন্য যে নৌকাগুলো আছে, এটা আসলে টুরিস্ট নৌকা বলে। এই নৌকাগুলো আমরা অনেক সময় সাদা পাথর বা বিভিন্ন জায়গায় গেলে এগুলো পাওয়া যায়। আপনারা জানেন যে সাদা পাথরও কিন্তু এই নৌকাগুলো পাওয়া যায় এবং অন্য অন্য জায়গায় আমরা আরও গিয়েছি, বিছনাকান্দি, লালাখাল বা এই যে রাতারগুল, এগুলোতে এই নৌকাগুলো পাওয়া যায়। আমরা এই মুহূর্তে আপনাদের জন্য যে ভিডিওটি দিচ্ছি, অবশ্যই আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় আপনাদেরকে বাস্তবমুখী ভিডিও যেটা দিই, যেটা একটু আগে বলেছিলাম যে সিলেটের ম্যাগাজিন টিভিতে আমরা কখনো ফেক ভিডিও দেই না, যেটা দেই বাস্তব দেই, যেটা আপনাদের ভালো লাগবে। আমরা কারচুপি করে, মানুষের সাথে প্রতারণা করে, ভুল বোঝানোর চেষ্টা কখনো করি না। অবশ্যই যারা আসছেন, সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ উপভোগ করার জন্য আপনারা অবশ্যই আমাদের সাথে সঙ্গ দিবেন। আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, সিলেটের magazine YouTube channel subscribe করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। পাশাপাশি আমাদের আরেকটি ইউটিউব চ্যানেল আছে সাগর নিউজ, সেটাও আমাদের এখানে লিঙ্ক দেওয়া আছে, অথবা আপনারা সার্চ করে সাগর নিউজে লাইক দিয়ে রাখবেন, আপনারা অবশ্যই ভালো ভালো ভিডিও পাবেন। এর আরেকটি বিষয়, ফেসবুক পেজ, সিলেটের ম্যাগাজিন নামে আমাদের ফেসবুকে পেজও আছে, সেই পেজেও আমরা ভালো ভালো ভিডিও দিয়ে থাকি, যেখানে 1,30,000-এর মতো ফলোয়ার রয়েছে। আপনারা, আশা করবো আপনারা অবশ্যই আমাদের ফেসবুক পেজেও লাইক দিয়ে আমাদের সাথে থাকবেন। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকেই আমাদের আজকের এই ভিডিওটি নিঃসন্দেহে আপনাদের ভালো লাগবে। লালাখালের একটি দৃশ্য বা লালাখাল যেভাবে যাবেন, লালাখালের অনেক তথ্য বা লালাখাল বর্তমান অবস্থা এবং পরিস্থিতি কী, সেই বিষয়ের উপরে আমরা আপনাদের কাছে ছোট্ট ভিডিও উপস্থাপন করেছি। আপনারা অবশ্যই জেনেছেন যে এখানে হোটেল মোটেল থাকার জন্য অনেক কিছু করা হয়েছে, সেটা আগে ছিল না, এখন হয়েছে। তো সেই বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করছি। ভাই সাহেব, কিতা ছবি তুলইন নি? কিলা তুলইন তে ইতা? সিস্টেম কিলা? 3 টাকা করিয়া তুলি। মানে পিস নি? বাইচ্চা নিলে 3 টাকা। বাইচ্চা 5 টাকা। 100 ছবি তুলে আপনি 10টাও নিতে পারেন, কোনো অসুবিধা নেই। আচ্ছা, আচ্ছা, আর এমনে 3 টাকা বা না, আনা বাইচ্চা? তে কেমন অইতে, মানুষ কেমন আছইন, পর্যটক অকল? মোটামুটি আছে। আছইন না নি? আচ্ছা। তো যাই হোক, ফটোগ্রাফারও পাওয়া যায়, ডিএসএলআর ক্যামেরা দ্বারা ছবি তুলে নেওয়া যায় এবং ভালো উন্নত মানের নৌকাও আছে, ঘাটগুলো তো আছেই। তো সব মিলিয়ে আমরা এখানে অনেক নর্মাল নৌকাও আছে। তা প্রতিদিন কি সব নৌকা ট্রিপ হয় জানি না, সেটা আমরা বুঝতে পারতেছি না। তা আপনাদের জন্য আমরা কাস্টমার এরা। এই সব নৌকা কি ট্রিপ হয় ডেইলি? না, ডেইলি না। নৌকা কতটা আছে এখানে? নৌকা আছে 60টা। 60টা? তো ডেইলি হয় না? 40টা মতন ডেইলি হয়। সে তো বেশি পর্যটক অকল কম নাকি এখন? না, শুক্র শনিবারে বেশি। শনিবারে বেশি থাকে। আজকে তো, আজকে হইছে নি? আজকে হইছে। আজকে হইছে। কত টাকা ভাড়া, কত টাকা? Up down? কি সারাদিন না? না, সারাদিন এটা কাটাইলে 1800, 1800 টাকা। আচ্ছা, এখান থেকে মূল জায়গায় যেতে কত সময় লাগে? আপ ডাউন আধা ঘন্টা 35 মিনিট লাগে। Up down 15 minute লাগে। কি কি দেখা যায় ওই জায়গায়, কি কি মানে আকর্ষণীয়? এখানে নদীর মধ্যখানে একটা পাথর আছে, আর আপনার এই চা বাগান আছে, আর এখানে লাল পানি নীল পানি একসাথে জড়িত আছে, যে বালুচরা আছে। লাল পানি নীল পানি একসাথে? ও, এটা একটু মানে ভালো না? অনেক সুন্দর একটি দৃশ্য। চাচা কিতা? চাচার নৌকা আছে না কিতা? আছে বাবা। কখান? দুখান। ইয়া, অবশ্য দুখান চালাইলাও নি ওটা? আমার তো আছে চাইরখান, এবলা বর্তমানে আছে দুখান। চাইরখান, আরো দুখান কিতা করছো? আরো দুখান নিছে গি কিতা বা বিটিআরএ, এখান নিছে গি দরিয়া। আচ্ছা। আর আরো খান নিছে গি পাবলিকে গিয়ে। তো তোমার নৌকা হকলগিন জুড়ে নিন গি নি? সবগুলো জুড়ে নিছইন গিয়া। তখন নৌকা কখান চালাইরা দেখলা? এখন বর্তমানে দুখান চালাই। একলা দুখান চালাও নি? একলা দুখান। আচ্ছা, আচ্ছা, এইগু কিতা? তো বুঝরা নাই তুমি বিয়া কখান করছো? আরে বাবা, আমরা বিয়ার বাজে গেলা গি এখানে। না, ও বুঝা যার মানে নৌকা যে চাইরখান বিয়া মনে হয় না। না, না, না। না, ইখান চাচা নৌকার কথা কইরা। নৌকার কথা কইয়ার। নৌকার কথা নৌকা চাইরখান। ওই, না, আমরা কইয়ার হইছে ঘরর নৌকা আরো থাকে না নি এখান। ও বেটা, মাইলেরে জানে। না, না। আচ্ছা, বুঝছি চাচা। না, তে ঠিক আছে, চাচার নৌকাও অরিজিনাল। হয়। কত টাকা হয় রুজি আছে ডেইলি? ডেইলি কত? ডেইলি ও 10-11 জন। 10-11 জন, মাশাআল্লাহ, মাশাআল্লাহ। ও এক চাচির ঘরো 10-11 জন নি? ওই, ওই। এত বড় মাছ হইছে, আও। বুঝছি। আচ্ছা, যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে লালাখাল। ও চাচা, কেমন মানুষ এই রাতে লালাখাল? মানুষ আইন আল্লাহ দিলে বলতে। পানির সময় বেশি হয় না, এখন খুব বেশি? এখন বেশি হয়। এখন বেশি। সারাদিন ঘুরাইলে মনে হয় 1200 দেওয়া লাগে এক নৌকা লইয়া সারাদিন গেলে। ও, সারাদিন লাগে গেলে 1200 টাকা দেওয়া লাগে। দেওয়া লাগে না। আর সারিঘাট থাকি তো নৌকা যায় গি দেখছি। সারিঘাট থাকি 2000, 2500 আয়, আইয়া মনে করো সারিঘাট ওবায়দি না ওবায়দি? কোন দিকে? সারিঘাট ওবায়দি। আর লালাখাল মূল জায়গা? মেইন লালাখাল ও ওবায়দি। ও, তো হিবায় থাকি আইলে আরো বেশি লাগে না এই টাকা? বেশি লাগে। বুঝছি। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। ও, ছাড়ি দিমু। হয়। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম সিলেটের ম্যাগাজিন টিভি থেকে লালাখালের যে অবস্থান, সেই অবস্থানটি আমরা আপনাদের কাছে তুলে দিচ্ছি। লালাখাল কিভাবে যাবেন এবং কিভাবে যেতে হবে, সেই বিষয়গুলো এবং লালাখালের যে পয়েন্ট আছে, যেখানে আপনি গাড়ি করে আসতে পারবেন, সেই পয়েন্টটি কিন্তু আমরা আপনাদের কাছে এই মুহূর্তে উপস্থাপন করলাম। সেই পয়েন্ট থেকে আপনারা সরাসরি নৌকাযোগে যেতে পারেন লালাখালে, এবং লালাখালে যাওয়ার জন্যই কিন্তু এই ব্যবস্থা আছে, যেখানে আপনারা মূল স্পটে যাবেন, সেই স্পটটি আমরা আপনাদের কাছে উপস্থাপন করছি। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি আপনাদের কাছে এই সমস্ত ভিডিও তুলে দিতে, সেই চিন্তা ভাবনা থেকে আমাদের আজকের এই ভিডিও। দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিও। এখানে ধাপে ধাপে নৌকা আসতেছে, নৌকা আসবে, নৌকা যাবে, পর্যটকরা আসতেছেন, পর্যটকরা যাবেন এবং উপরে থাকার জন্য সুব্যবস্থা রয়েছে। সব মিলিয়ে সিলেট হচ্ছে আসলে আমাদের পর্যটন নগরী বা পর্যটন জেলা। আমরা সিলেটের বিভিন্ন জায়গা রয়েছে, আপনারা জানেন যে জাফলং রয়েছে, রাতারগুল রয়েছে, বেশ কিছু স্পট আছে যেগুলো আসলে বাংলাদেশের বিভিন্ন জায়গা থেকে, শুধু বাংলাদেশ না, বাইরের মানুষরাও কিন্তু এখানে অংশগ্রহণ করেন। তো আমরা আপনাদেরকে আজকে এখানে দেখিয়েছি ছোট্ট পরিসরে একটি ভিডিও। আশা করি আপনাদের ভালো লাগবে, আর ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। অনেক সুন্দর প্রাকৃতিক সৌন্দর্য, প্রাকৃতিক পরিবেশের তুলনা হয় না। যাই হোক, আমরা এই যে এখানে বাড়িঘর রয়েছে, আপনারা দেখেন কিভাবে বাড়িঘর রয়েছে। এই যে বাড়িঘর আপনারা দেখেন। মসজিদটা খোলা অবস্থায় আছে ভাইয়া, সদকা জারিয়া হিসেবে মসজিদের কাজে শরীক থাকি ভাই। এবং এদিকে আপনারা দেখেন লালাখালের যে পরিস্থিতি, খুবই সুন্দর মনে হয়, জায়গাটা অনেক ভালো লাগে। এখনো অনেকেই যাচ্ছেন, আপনারা দেখছেন যে অনেকেই এখনো ঘুরতে যাচ্ছেন। তো সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর আপনাদের সাথে আছি। ইনশাআল্লাহ আমরা আগামীতেও আপনাদের সাথে থাকব। আপনারা দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, অবশ্যই আমাদেরকে সঙ্গ দিবেন সব সময়। সেই প্রত্যাশা রাখছি, যেটা বলেছিলাম যে ন্যাচারালি ভিডিওগুলো আমরা আপনাদের কাছে উপস্থাপন করি, সেই ভিডিওগুলো নিঃসন্দেহে আপনাদের ভালো লাগবে এবং ভালো লাগাটাই কিন্তু অনেক বড় পাওয়া। আমরা সবসময় সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের জন্য এই ভিডিওগুলো করে থাকি। আজকের এই ভিডিওগুলো আসলে কেমন লাগে আপনাদের কাছে, অবশ্যই আপনারা কমেন্ট করে জানাবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ দিয়ে যাই। সেই সুবাদে আমাদের আজকের এই ভিডিও। তো প্রিয় দর্শক, এখানেই শেষ করে নিচ্ছি আজকের এই লালাখালের যে দৃশ্যটি, সেই দৃশ্যটি যদি আপনাদের ভালো লাগে তাহলে আমাদের সার্থকতা। এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। সেই পর্যন্ত আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আর এই লালাখালে আপনারা বারবার আসবেন। আসলে ঘোরাফেরা বা অভিজ্ঞতা অর্জন করা প্রত্যেক মানুষের কর্তব্য। সময় থাকলে নিরাপদে এসে ঘুরে যাবেন লালাখাল অথবা সিলেটের অন্যান্য স্পটগুলো। ধন্যবাদ আপনাদের সকলকে। হেরান অই গেছি রে মুরব্বি ওটা। আলহামদুলিল্লাহ। বাদ দিলাই এবলা? হ্যাঁ? আমার মাসুদ বুড়ি গেছে কি? বাদ দিলাইতাম নি? আচ্ছা, আর বাদ দিলে। আপনি যত সময় মন চায় তুলুকা। না, না, আর না, চাচা করছো না, আর তুইলা লাভ নাই। ঠিক আছে। বাহ, নুরুল ভাই আর আইলা না কিতা?